بنور هداه. الحمد لله، الصلاة والسلام على رسول الله. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މުޚާޠަބްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ألف لام را، كتاب أنزلناه إليك لتخرج الناس من الظلمات إلى النور. މި ފޮތަކީ އިންސާނާ އަނދިރިކަމުގެ ތެރެއިން އަލިކަމުގެ ތެރެއަށް ނެރުއްވުމަށްޓަކާ، ކަލޭގެފާނުގެ މައްޗަށް ތިމަން ރަސްކަލާނގެ ބާވާލެއްވި ފޮތެއް. بإذن ربهم، އެއުރެންގެ ވެރި ރަސްކަލާނގެ އިޒްނަފުޅާއެކު، إلى صراط العزيز الحميد، ގަދަފަދަވަންތަ ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ ދެއްކެވި މަގަށް. މި އާޔަތުން އެނގެންދަނީ ކޮން ކަމެއްބާ؟ ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އެކަލާނގެ ވަޙީ ބަސްފުޅުކަން. ކީރިތި ޤުރުއާނާމެދު މީސްތަކުން އުފާކުރަންޖެހޭ ކަމަށް އަންގަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، قل بفضل الله وبرحمته فبذلك فليفرحوا. ކަލޭގެފާނު ވިދާޅުވާށެވެ. ﷲ ގެ ފަޟްލުވަންތަކަމާއި، އެކަލާނގެ ރަޙްމަތަށްޓަކާ، އެބަހީ އިސްލާމް ދީނާއި ޤުރްއާނަށްޓަކާ އެއުރެން އުފާކުރާހުށިކަމެއް. هو خير مما يجمعون. އެއުރެން ދުނިޔެމަތީގާ އެއްކުރާ ތަކެއްޗަށްވުރެ އެކަން ހެޔޮކަން ބޮޑެއް. ކީރިތި ޤުރުއާނަކީ މީސްތަކުން އަނދިރިކަމުގެ ތެރެއިން އަލިކަމުގެ ތެރެއަށް ނެރުއްވާ ހިދާޔަތަށް މަގުދައްކަވާ ފޮތް. އެ ފޮތުން އިންސާނުންނަށް ހެވާ ނުބައި ވަކިކޮށްދޭ. ހިތްތަކަށް ހަމަޖެހުމާއި އުފާވެރިކަން ލިބިގެންދަނީ ކީރިތި ޤުރުއާން ކިޔަވާ އުނގެނި އެ ފޮތުގައި އަންގަވާފައިވާ ގޮތަށް އުޅުމުން. ކީރިތި ޤުރުއާން ކިޔެވުމުން ހިތާމަވެރި ހާލަތްތަކުގައި ހިތްތަކަށް އުފާވެރިކަމާއި ހިތްހަމަޖެހުން ގެނެސްދޭ. ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އެތައް ބައްޔެއްގެ ޝިފާއެއް. ހެޔޮކަންތައްތަކަށް ވާގިއެޅުމާއި ނުބައިކަންތައްތަކުން ދުރުހެލިވުމަށް މަގުދައްކައިދެނީ ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާނުގައި މައިންބަފައިންނަށް އިޙްސާންތެރިވުމާއި ގާތްތިމާގެކަމުގެ ގުޅުން ދެމެހެއްޓުމުގެ މުހިއްމުކަން އަންގަވާ އެގޮތަށް އުޅުމަށް އަމުރުކޮށްފައެވެ. ރީތި ބަހުން މުޢާމަލާތްކުރުމާއި ތެދުބުނުމަށް ހިތްވަރުދޭ ފޮތަކީ ވެސް ކީރިތި ޤުރުއާން. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ގުޅިފައިވަނީ ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކާ. އަދި މިނޫންވެސް ދިރިއުޅުމާ ގުޅުންހުރި އެންމެހާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ ކީރިތި ޤުރުއާނާއި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. މި ސަބަބަށްޓަކާ ކީރިތި ޤުރުއާން ކިޔަވާ، ޤުރުއާންގެ އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރުކޮށް، އެ އާޔަތްތަކާ އެއްގޮތަށް ޢަމަލުކުރާ މީހުން ކަމުގައި އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކުވެސް ވާންޖެހޭ. ووصينا الإنسان بوالديه إحسانا. މާނައީ، އިންސާނާއަށް އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން ރަސްކަލާނގެ ވަޞިއްޔަތް ކުރެއްވީމެވެ. މި އާޔަތުން ލިބިގަންނަން ޖެހޭ ފިލާވަޅަކީ މައިންބަފައިންނަށް އިޙްސާންތެރިވުން. މަންމަމެން ބައްޕަމެންދެކެ އަޅުގަނޑުމެން ވަރަށް ލޯބިވޭ. އަޅުގަނޑުމެން ބަލާ ބޮޑުކުރުމުގަ އުފުލި ބުރަޔާ ވޭން ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ. ހެޔޮނުބައި ވަކިކޮށްދީ، ސީދާ މަގުން އުޅުމަށް ނަސޭހަތްތެރިވެ، މަގުދައްކައިދެނީ ލޯބިވާ މައިންބަފައިން. މުސްލިމް ދަރިއެއްގެ ގޮތުގަ ތަރުބިއްޔަތުކޮށް، އިސްލާމީ އަޚްލާގުގެ މަތީ ފައިތިލަތައް ސާބިތުކުރުމުގެ އިރުޝާދު ދީ، އެހީތެރިވާ ބަޔަކީ ލޯބިވާ މައިންބަފައިން. މައިންބަފައިން އަޅުގަނޑުމެންނަށްޓަކާ ވަމުންދާ މަތިވެރި ގުރުބާނީއެއްގެ އަގު ދުވަހަކުވެސް އަދައެއް ނުކުރެވޭނެ. އެހެންކަމުން އަޅުގަނޑުމެން މަންމަޔާ ބައްޕަގެ ބަސްއަހާ ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހޭ. ރަޙުމާއެކު ލޯތްބާ ހަމްދަރުދީ، ލޮބުވެތިވި މައިންބަފައިންނަށް ދީ، ޚިދުމަތުގަ ދޭންވާ ޤުރުބާނީ، ދެނެ ތިބެގެން ޙައްޤު އަދާކޮށްދީ. ރަޙުމާއެކު ލޯތްބާ ހަމްދަރުދީ، ލޮބުވެތިވި މައިންބަފައިންނަށް ދީ، ޚިދުމަތުގަ ދޭންވާ ޤުރުބާނީ، ދެނެ ތިބެގެން ޙައްޤު އަދާކޮށްދީ. މަންމާ، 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 މަންމާ. އަޅުގަނޑު މަންމައާ ބައްޕަގެ ބަސްއަހާ ކިޔަމަންތެރިކަން އަދާކުރަން. މަންމައާ ބައްޕަ ކަމަކު ބުނެފިނަމަ އެކަމެއް ވީހާވެސް ރަނގަޅަށް ކޮށްދެވޭތޯ ބަލަން. މަންމައާއި ބައްޕަ ނުރުހުންވާނެ ފަދަ ކަމެއް ނުކޮށްވޭތޯ އަބަދުވެސް ބަލަން. މައިންބަފައިން ބަލިވުމުން އެހީތެރިވެދީ ހޭހަން ކުރަން. ގޭތެރޭ މަސައްކަތުގައި މަންމަޔަށް ލުއިކޮށްދިނުމަށްޓަކައި ކުނިކަހާ ސާފުކޮށް ހަދަން. ބަދިގޭގަ މަންމަ އުޅޭ ކެއްކުމުގަ އެހީތެރިވެދީ ތަށިތައް ދޮވެދީ ހަދަން. ވޭނާއެކު ބުރުތައް އުފުލާދީ، ރޭ ނިދި ނަގަމުން ރަމަތަމިކޮށްދީ، ހޭހަންކޮށް ހެޔޮ މަގު ވިސްނާދީ، ލޭފައިގެ އުނގުން ތަރުބިޔަތުދީ. މަންމާ، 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 މަންމާ. އީމާނުގެ ދަންމަރު ދިއްލާދީ، ދީނާ ޤައުމަށް ހިތްލަނބާދީ، މީރުން ޢިލްމުގެ ހިތްފުރުވާދީ، މީޒާނުގެ ކަށި ކައްސާނުމެދީ. މަންމާ، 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 މަންމާ. ރާއިމްއަށް އެނގޭތަ، މަންމައާއި ބައްޕަ އަޅުގަނޑުމެންނަށްޓަކާ ހާދަ ގިނަ ކަންތައްތަކެއް ކޮށްދޭ. އާ، މިއަދު ރާއިމް ރީތި ކޮށްދެއްވީ ވެސް މަންމަ، ސްކޫލަށް ގެނެސްދެއްވީ ބައްޕަ. ރާއިމް ހަނދާންވޭތަ، މިސް ތަންކޮޅެއް ކުރިން މަންމައާ ގުޅޭގޮތުން ކިޔާދެއްވި ހަދީސް؟ އާ، އެ ހަދީސުން މަންމަގެ މަގާމަކީ ކޮބާތަން ވަރަށް ބޮޑަށް އެނގިގެން ދޭ ދޯ؟ ކީކޭތަ އެ ހަދީސުގަ އޮންނަނީ؟ ކުޑަކޮށް ހަނދާން ނެތިއްޖެ. އަލުން ކިޔާލަދީބަލަ. އާ، ކިޔާދީފާނަން. އަޑުއަހާ. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޞަޙާބީއަކު ވަޑައިގެން އެއްސެވި، ޔާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، މީސްތަކުންގެ ތެރެއިން އަހުރެން އެންމެ ހެޔޮކޮށް ހިތަންވީ ކާކަށްތޯ؟ ޖަވާބުގައި ޙަދީޘް ކުރެއްވި، މަންމަ. އަނެއްކާވެސް އެމީހާ ސުވާލު ދެންނެވި، ދެން ކާކުތޯ؟ ޖަވާބުގައި ޙަދީޘް ކުރެއްވި، މަންމަ. މިގޮތަށް ތިން ފަހަރު ސުވާލު ކުރުމުން ވެސް ޖަވާބުގައި ޙަދީޘް ކުރެއްވީ އެންމެ ހެޔޮކޮށް ހިތަންވީ މަންމަ ކަމުގަ. އެއަށްފަހު ހަތަރުވަނަ ފަހަރަށް އެމީހާ ހަމަ އެ ސުވާލު ތަކުރާރު ކުރުމުން ޖަވާބުގައި ޙަދީޘް ކުރެއްވީ ބައްޕަ ކަމުގަ. އެހެންވީމާ، މަންމަގެ ދަރަޖަ ތިން ގުނަ އުފުލިގެންދާކަން މި ޙަދީޘުން ސާބިތުވޭ. އާނ، އެހެންވީމަ، މަންމައަށް ވަރަށް ހެޔޮކޮށް ހިތަންވާނެ، އަދި ލޯބިވާން ވާނެ. ދަރިންނަށްޓަކާ މައިންބަފައިން ވީ ޤުރުބާނީގެ އަގު ދުވަހަކުވެސް އަދައެއް ނުކުރެވޭނެ. ނަމަވެސް، އެ ދެމީހުންނަށްޓަކާ ދަރިންނަށް ކޮށްދެވިދާނެ ކަންތައްތަކެއްވޭ. މި ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް މަގު ދައްކާދެނީ ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް. މިގޮތުން، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަކީ ދަރިންގެ މައްޗަށް އޮތް ވާޖިބެއްކަން ކީރިތި ޤުރުއާނުގެ އަލީގަ މިއަދު ވަރަށް ރަނގަޅަށް ސާބިތުވެގެން ހިނގައްޖެ. މީގެ އިތުރުން، ދިރިއުޅުމުގައި ދިމާވާ މިފަދަ ކޮންމެ ކަމަކަށް މަގު ދައްކައިދީ، ބާއްޖަވެރިކަމުގެ ރާސްތާ ދައްކައިދޭ ދަންމަރަކީ ކީރިތި ޤުރުއާން. ވުމާއެކު، އަޅަމެން އެންމެންނަކީވެސް ކީރިތި ޤުރުއާނަށް ލޯބިކޮށް، ކީރިތި ޤުރުއާން ކިޔަވާ، އަދި ޤުރުއާނުގައި އަންގަވާފައިވާ ގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގައި ލައްވާށި. އަދި އަޅަމެން އެންމެންނަކީވެސް މައިންބަފައިންނަށް ކަމޭހިތާ، މައިންބަފައިންނަށް އިޙްސާންތެރި ބައެއްކަމުގައި ލައްވާށި. رب ارحمهما كما ربياني صغيرا. ކުޑަކުއްޖެއްކަމުގައި މިއަޅާ ވީހިނދު، މިއަޅާ ބަލާ ބޮޑުކުރި ފަދައިން އެދެމީހުންނަށް ބަރަކާތް ލައްވާށި. އާމީން. والسلام عليكم ورحمة الله وبركاته.